ปันเป้า 7 โมงเย็น แล้วก็อาบน้ำอาบท่าก็ออกวัดไปกิจขาวดำ ไปเตสน์เตสนาธรรม ในงานขาวดำของบุคคลตี้จากไป คนก็นัก คนก็หลาย ไปหันแล้วก็ดีอกดีใจ๋ ระหว่างตี้นั่งรถอยู่ต๋ามถนนหนตางนั้นจะปะเปิ้นแห่ไม้กำกั๋น ใจ๊เทคแห่ มันต้องอยู่ในประทับฟังอะ มันได้ยินชัดทีอะ โยมตังหลาย แห่ไม้กำ เอาไปกำไม้สะหลี ไม้สะหลีเนี่ยเป๋นต้นไม้ตี้พระพุทธเจ้าต้านได้ทรงตรัสรู้เป๋นพระพุทธเจ้า ณ ตี้ใต้ต้นศรีมหาโพธิ์ หรือต้นไม้สะหลี ก๋านตี้เฮาเอาไม้ไปกำ มันก็เป๋นก๋านตี้บอกว่ากำจูพระพุทธศาสนา ขององค์สมเด็จสัมมาสัมพุทธเจ้า หมู่เฮาหื้อตาน ฮักษาศีล ฟังเตสน์ฟังธรรม เจริญเมตต๋าภาวนา อันนี้ก็ได้จื้อว่ากำจูพุทธศาสนา แล้วตลอดจ๋นว่า บางต้านบางคนนั้น ก็ได้หื้อก๋านอุปการะ โดยปัจจัยตังสี่ ฉะนั้นเฮาจึงได้มีประเพณีแห่ไม้กำ นะ แห่ไม้กำ แต่ต้องฮู้ความหมายมาเล็กน้อย อย่างใดก็ขอฝากไว้ หมู่แห่จะไปเลยเถิด กำไปกำมา แห่ไปแห่มา ย่ำเสียหัวมาตี๋นกั๋น ตี๋ลูกคุยกั๋น ผิดเอากั๋น มองดูนี่ตี้มีอุบัติเหตุ มันก็เตวดานักเตวบุตร เตวดามีนักกว่าเตวบุตร ฉะนั้นญาติโยม อันใดดีก็ฮักษาไว้ อันใดบ่ดี เฮาก็บ่ต้องมาใจ๊ เมื่อจะทำสิ่งใดก็แก้ไขปรับปรุงไป มันจึงเป๋นสิ่งตี้ดีตังนั้น แต่วานี้ก่อนตี้จะออกจากวัดจากวา ก็ได้มีเป๋นหนานเก่าเนาะ บวชเป๋นตุ๊เจ้าได้หลายปี๋หลายพรรษาตวยกั๋น ก็ได้มาอู้มาจ๋าเถิงเรื่องเกี่ยวกับบนสวรรค์จั๊นพรหมกา จั๊นสุทธาวาส ได้มาถามว่ามันจะมีแต๊บ่ ต้านพระครู ก็โอย กำสอนพระพุทธเจ้ามันเป๋นอมตะ เป๋นสัจจะ บ่ได้จุ บ่ได้หลอกใผ โลกก็ต้องมีแต๊กะ คือจั๊นเนี้ยหนาน มันเป๋นตี้อยู่ของคนตี้บริสุทธิ์ เป๋นตี้อยู่ของคนบริสุทธิ์ เป๋นภูมิตี้เกิดของบุคคลตี้เจริญสมถะ นะ จ๋นว่าได้ฌาน อย่างน้อยจตุตถฌาน เจริญวิปัสสนาจ๋นได้ตติยมรรค อันนี้ได้แก่พระอริยบุคคลตั้งแต่พระอนาคามีขึ้น คนจำพวกนี้นั้นน่ะ ต๋ายแล้วก็จะได้ไปเกิดในจั๊นสุทธาวาส แต่จะเกิดอยู่จั๊นไหน อย่างใดนั้น อย่างใดนั้น อันนี้ตุ๊เจ้าก็ค่อยหลงค่อยลืมไปพ่องละ ของบ่กิ๋นก็ฮู้เน่า ของบ่เล่าก็ฮู้ลืม แต่ปอตี้จะกึ๊ดได้สักสองสามอย่าง มันมีอยู่ห้าจั๊นหรอก อวิหา อันนี้ก็เป๋นจั๊นของพวกหมู่พรหม ตังหลายตี้เมื่อมีจีวิตอยู่นั้นได้ยึดติดอยู่ในสถานตี้ของตั๋ว จั้นอีกต่อไป อัตตัปปา หมายเถิงจั้นพรหมตี้ พวกพรหมตี้มีแต่ความสงบ เยือกเย็นบ่เดือดฮ้อนใจ๋ จั้นสุทัสสา อันนี้ก็ภูมิของหมู่พวกพรหมตี้มีร่างก๋ายผ่องใสงดงาม เกิดความสุขแก่คนตี้ได้ปบได้ปะได้ฮู้ได้หัน หันปบก็งามแต๊งามว่า เนี่ย หลงละนะ หลงใหลละในความงาม อีกประก๋านนึ่งนั้น มาเถิงจั้นสุทัสสี เป๋นภูมิของพวกพราหมณ์ตี้มีความบริบูรณ์ สามารถได้ฮู้ได้หันสิ่งต่างๆ ได้สะดวก บ่ว่าต๋า บ่ว่าปัญญาก็เป๋นติ๊บ มีก๋ำลังแรงกล้า อันนี้เป๋นต้น จั้นอกนิฏฐา อกนิฏฐานั้น อันนี้ก็คือเป๋นภูมิของพวกพรหม เปิ้นอุดมสมบูรณ์ด้วยทิพสมบัติ มีความสุข อันหาภพภูมิใดเสมอเหมือนบ่มี ก็ได้นั่งอู้นั่งจ๋าสนทนาธรรมกับปู่หนาน ถามหยังมาถาม มาถามเรื่องจั้นสุทธาวาส ก็นั่งอู้กั๋น ก็เลยมาอู้ต่อ หื้อป้อออกแม่ออกญาติโยมได้ฟังกั๋นอย่างเงี้ย ถูกพ่องผิดพ่อง ความจ๋ำมันก็บ่ใจ้จ๋ำแม่นได้หมดหรอก มันก็เลอะเลือนไปพ่องอะเนาะ อย่างใดก็ต๋ามก็ต้องขออภัยเน่อ กับญาติกับโยมต้านผู้ฮู้ตังหลาย ถ้าหากว่ามันว่าผิดไปก็ต้องขออภัยตวย บ่ต้องไปจ่ม บ่ต้องไปเดือด ลุกได้แล้วเน่อ เปิดร้านก๋าได้แล้วเน่อ จะไปขี้คร้านเน่อ ปี๋ใหม่แล้วนะ ต้านตังหลาย เฮาไปเอี่ยวไปหยังกั๋นมา เล่นน้ำสาดน้ำกั๋นก็สนุกสนาน แห่ไม้กำก็สนุกสนาน ได้กิ๋นได้ตานละ พยายามฮักษาคุณงามความดีเหล่าตี้เนี้ย ตี้เฮาสร้างเนี้ย ฮักษาไว้หื้อดี เอาละ วันนี้ก็ขอความผาสุกความเจริญในธรรม จงบังเกิดมีแก่ญาติแก่โยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร